హలో, నేను మీ విఎంకే రైడర్. కొవ్వూరు దగ్గరలో కాపవరం అన్న హైవే మీద లారీ యాక్సిడెంట్ అయింది కానీ మొత్తం ఎవరికేం కాలేదు. రోడ్డు వెనకాల వచ్చే లారీకి కానీ బస్సులకు కానీ ఏం జరగలే. కానీ ఎవరికన్నా ఏం జరిగితే మనం మొన్న చూస్తున్నాం. ఈ మధ్యకాలంలో అసలు ఏ పరిస్థితి కూడా బాగోట్లే. ఏ రోడ్డు మీద వెళ్ళాలో, ట్రైన్ మీద వెళ్ళాలో, ఎలా వెళ్ళాలన్నా కూడా ఏం అర్థం కావట్లే. కానీ యాక్సిడెంట్లు ఏవి చెప్పి రావట్లేదు. కానీ అలర్ట్ అయిన లారీ డ్రైవరు నిర్లక్ష్యంతో తోలుతున్నాడు. కానీ లారీ ఆయనకి నిద్ర రావడంతో యాక్సిడెంట్ అయింది. రోడ్డు ప్రయాణం చేసేటప్పుడు జాగ్రత్తలు వహించండి. మనం సక్రమంగా వెళ్తున్నా కూడా ఎన్నో ప్రమాదాలు పొంచి ఉంటాయి. మీ మీదే ఆశలు, మీ మీదే ప్రాణాలు పెట్టుకున్న చాలామంది మీ ఇంట్లో మీకోసం ఎదురు చూస్తూ ఉంటారు. రోడ్డు ప్రయాణాల్లో జాగ్రత్త వహించండి. మీ ప్రయాణం తాలూకు గమ్యం మీ ఇల్లే కావాలి, వేరేది కాకూడదని ఆశిస్తున్నాము.